오늘도 생활정보 한 입만. 여름철에는 채소가 금방 시들고 물러져서 버리기 일쑤죠. 하지만 보관법만 바꿔도 훨씬 오래 쓸 수 있습니다. 잎채소는 물기가 닿으면 금방 상하니 키친타월로 물기를 닦고 비닐봉지에 넣어 보관하세요. 오이는 비닐에 하나씩 싸서 세워 보관하면 물러지지 않고 아삭함이 오래갑니다. 대파는 뿌리 부분만 키친타월로 감싸서 지퍼백에 넣어두면 일주일 이상 싱싱하게 쓸 수 있죠. 작은 습관 하나가 여름철 채소 보관 기간을 2배로 늘려줍니다. 이 영상이 도움이 되셨다면 구독하시고 나중에 꺼내보세요.